블러드 유튜브의 블러드입니다. 오늘은 제가 저희 집에 키우던 밍밍이를 놔주기로 했는데요. 밍밍이 가족들도 엄청 많아요. 여기 안에 보면 새끼 달팽이들이 많아가지고 지금 너무 많아가지고 놔주기로 제가 몇 마리 놔두고 해가지고 지금 밍밍이와 함께 지금 공터로 나가는 중입니다. 자, 지금 나가서 다시 빨리 가자. 고! 고! 아, 오늘은 문편집이고요. 파코님도 함께 했습니다. 파콘 인사해야죠. 안녕, 전 파콘입니다. 지금 비 오는데 우산을 갖고 왔어요. 이제 밍밍이한테 이제 빠이빠이 할 시간이에요. 지금부터 지금 슬픈데 다시 비 오면 다시 또 잡을 수 기회가 있겠죠? 그러면 다시 만나요. 네, 지금 빨리 뛰어가는 중이고요. 빨리 뛰어야 돼. 뛰어갑니다. 도착해서 빨리 고! 와, 도착했어요. 오늘. 자, 지금 나주대를 탔고 있는데 나무 밑에가 좋을 것 같아요. 자, 밍밍이 인사해야지. 일로 와. 안돼. 밍밍이였습니다. 자, 여기. 자, 이 끝까지 다 버려야 되는 상황. 정말로. 이거 좀 들어보세요, 파코님. 자, 밍밍이 어딨죠? 밍밍이 여기 있습니다, 여기. 이거 좀 들어보세요. 네. 자. 오. 엎읍시다. 엎어요. 엎잖아요. 자, 지금 밍밍아! 너무 힘든 상태. 잠시만, 이거 좀 들어보세요. 카메라. 자, 됐습니다. 자, 이제 뚜껑을 닫고. 자, 밍밍이는 여기 있습니다. 지금 그리고 핑이들이 안 보이는데요. 새끼 달팽이들은 여기 구석 안에 있을 거예요. 구달라님, 지금 발에 개미가 있는데요. 힘이 없는데. 있어요. 잘 보시면 있습니다. 없는데. 기다려봐요. 내려갔나 보네요. 잠시만요. 지금 비가 너무 많이 와서 우산을 준비했어요. 자, 여기 새끼 달팽이. 새끼 달팽이. 자, 지금 이 통과 함께 버리러 갈 거예요. 밍밍이를 여기다 넣어주고. 자, 빨리 갔다 옵시다. 잠시만요. 갑시다. 잠시만요. 카메라랑 이 통이랑 교환하시죠. 내려놓으세요. 네. 자, 쓰리장으로 고고! 이따 와우, 쓰리장 도착. 거의 다 왔고요. 거기다 두는 게 아니죠. 거미. 비가 옵니다. 아니, 거기다 두면 안 되죠. 저 봐요. 이거는 플라스틱류니까. 버리면 안 돼, 거기다가. 잠시만. 어디다 버려야 될까요? 좋아. 자, 여기다가 버려. 네, 갑시다. 숟가락도 버릴까요? 숟가락 여기 저 안에 있어요. 아니야. 쉣. 버려. 또 다시 찾으러 가볼까요? 밍밍이 돌아갑시다. 고! 어떤 밍밍이 나줬던 장소 도착. 밍밍. 밍밍아. 잘 있죠? 벌써 여기
자, 이제 집으로 갈 시간이에요. 여러분, 밍밍이를 놔줬으니까 이제 집으로 갈 차례니까 여러분과 인사를 나눕시다. 빠이빠이. 빠빠. 밍밍아, 사랑해.